아빠 코골이가 너무 심각해요. 수면무호흡도 좀 있는 것 같고요. 보통 코골이면 코중 테이프 써서 입 막고 코로 쉬게 하면 괜찮아진다는데 저희 아빠는 애초에 입을 벌리고 자질 않으신데 코를 고세요. 그리고 비강 확장기도 써봤는데 제일 큰 사이즈 맨날 끼고 자는데 코를 계속 골아요. 소리가 작아지지도 않고요. 또 옆으로 자면 코를 안 곤다고 하는데 지금도 옆으로 주무시는데 코를 골아요. 무슨 병인가요? 일단은 코를 곤다는 거는 수면 중에 호흡하실 때 공기가 헛돌면서 나는 소리거든요. 근데 정상 호흡이 원래 비강 호흡이에요. 그래서 입을 다물고 이제 코로 비강으로 했을 때 들숨과 날숨이 박자가 많고 원활하면 소리가 안 나죠. 그런데 들숨이든 날숨이든 뭔가 문제가 생겨서 공기가 헛돌면서 나는 소리거든요. 그럼 이제 비강으로 숨을 쉬려면 코, 목젖, 혀, 기도, 폐, 이 모든 5군데가 해부학적 기능적으로 좋아야지 이제 비강 호흡이 되는 거예요. 이 코만 열린다고 되는 게 아니거든요. 근데 만약에 아버님이 누웠을 때 이제 혀가 말려서 혀 뒤부터 공기가 통하지 않아서 공기가 헛돌면서 이제 코를 곤다고 가정했을 때 혀가 말리면 코로 숨을 못 쉬잖아요. 그럼 이제 살려고 입으로 쉬는데 입 테이프를 만약에 하면 코도 못 쉬고 입도 못 쉬면 이제 위험할 수 있죠. 그래서 이 입 테이프를 나이 드신 분이 정확하게 어느 위치에서 막혔는지 확인 안 하고 무조건 코를 곤다고 입 테이프 주는 거는 너무나 위험한 행동이라는 걸 알고 계셔야 되고요. 그 다음에 아버님이 폐가 펌프질을 안 해서 코를 고는데 아무리 뭐 비강 확장기를 해도 소용이 없겠죠. 그리고 혀가 원인인 경우는 옆으로 누우면 기도가 좀 열려서 코를 덜 고는데 아버님은 옆으로 누워도 지금 코를 여전히 곤다고 그랬으면 혀 아래쪽이 또 맥힐 가능성이 있죠. 그래서 이걸 모든 걸 봤을 때 아버님은 단순 코골이가 아니라 복잡하게 해부학적으로 여러 군데에 맥혔을 가능성도 있고 특히 혀 아래는 위험해요. 혀 아래는 길이 하나니까 코골이 아니라 산소까지 안 가는 무호흡도 있을 수 있거든요. 무호흡이라는 거는 숨을 멈추는 게 아니라 코를 고는데 산소가 심장 내로 안 가는 상태가 무호흡이기 때문에 수면다원 검사 해보면 나오거든요. 그래서 정리해보면 일단은 당장 아버님한테 입 테이프 하는 건 위험하다. 두 번째는 자세 치료도 소용이 없으니까 아마도 혀 아래가 막혔을 가능성이 높고 위험성 있는 무호흡증도 의심을 해야 된다. 그래서 빠른 시간 내에 신경과 전문의 선생님이 있는 수면센터 가셔서 정확하게 검진받고 치료해야 되는 환자군일 가능성이 높다라고 이해하시면 될 것 같습니다. 지금까지 신경과 전문의 한진규였습니다. 감사합니다.